소녀의 이야기. 안녕. 나는 17살이야. 도시에서 조금 벗어난 이 조용한 마을에서 살고 있어. 매일이 비슷비슷하게 지나가던 그런 평범한 일상이었는데 어느 날 부모님 대화에서 들은 소식 하나가 내 마음을 두근거리게 했어. 옆집 2층 집에 서울에서 교수 부부가 이사 왔대. 너랑 또래인 아들도 있다더라. 내 또래라는 말에 왜 그렇게 가슴이 설렜을까? 학교 가는 길에 그 집 앞을 지날 때마다 자꾸만 고개가 그 집을 향했지. 혹시나 싶어서 말이야. 그러던 어느 날이었어. 우리 강아지가 또 말썽을 부려서 골목에서 한참 혼내고 있었지. 야, 진정 좀 해. 내가 뭘 했어? 여기 와서 말 좀 들어보라고. 자꾸 이렇게 나만 따라다니면 어쩌자는 거야? 내가 아무리 예쁘고 좋아도 그렇지. 어젠 내 옷 갈아입는 것도 훔쳐봤지. 그렇지? 그때 어디서 풋 하는 웃음소리가 들렸어. 깜짝 놀라 주위를 둘러보다가 2층 집 창가를 올려다봤는데 거기 서 있었던 거야, 그 애가. 눈이 마주치는 순간 그 아이는 서둘러 커튼 뒤로 몸을 숨겼지만 그 눈은 분명히 나를 보고 있었어. 너구나 이사 왔다던 그 애가. 뭔진 모르겠지만 그 순간 가슴이 쿵쿵하고 뛰었어. 그 아이가 갑자기 궁금해졌지. 소년의 이야기. 부모님은 내가 서울보다 공기 좋은 곳에서 지내면 좋겠다며 얼마 전 이 동네로 이사를 오게 된 거야. 나는 하루의 대부분을 창가에서 책을 읽으며 시간을 보내고 있었고 그 시간들은 별 의미 없이 지나가고 있었지. 몸이 점점 약해지고 있다는 걸 알고 있었지만 뭐 난 그런대로 괜찮다고 생각했어. 그냥 견딜만 했으니까. 그렇게 책 속 세상에만 머물러 있었던 것 같아. 그러던 어느 날 골목이 소란스러워서 내려다보니 한 여자아이가 작은 강아지를 향해 소리 높이며 혼내고 있었고 그 모습이 너무 웃겨서 나도 모르게 풋 하고 웃음이 터져 나왔지. 그 순간 그 아이와 눈이 마주쳤어. 당황한 나는 얼른 커튼 뒤로 몸을 숨겼는데 왜 이렇게 가슴이 쿵쾅거리는 걸까? 내가 왜 이러지? 창가 너머로 바라본 그 아이는 생각보다 예뻤어. 아니, 예쁘다기보다는 뭔가 밝고 생기가 넘쳐 보였다고 해야 할까? 소녀의 이야기. 그 이후로도 나는 매일 그 집 앞을 지나다녔어. 창가에 기대서서 책을 읽고 있는 그 아이를 훔쳐보곤 했지. 그 아이가 안 보일 때면 고개를 쭉 빼고 그 집 마당 안을 기웃거리며 그 아이를 찾곤 했어. 그렇게 하루 이틀, 일주일, 그 아이가 있는 모든 풍경이 소중하게 생각됐어. 좀 웃기지만 그 아이를 생각하며 혼자 해볼쭉해 있기도 했거든. 시간이 더 지나고 나는 용기를 내보기로 했어. 그 아이가 창가에 서 있던 어느 날 숨죽여 바라보다가 큰 소리로 불렀지. 예! 그 아이는 깜짝 놀라 커튼 뒤로 몸을 숨기려 했지만 나는 다급하게 손짓하며 외쳤어. 잠깐만! 그 순간 그 아이가 멈칫하며 나를 내려다보았어. 커다란 눈, 하얀 피부, 오똑한 코. 아, 이런 게 완벽하다는 거구나 속으로 생각했어. 조금 떨리는 목소리로 물었지. 저기, 같이 바다 보러 가지 않을래? 그 아이는 잠시 말이 없었지만 싫지 않은 듯 보였어. 결국 나는 일방적으로 약속을 정했어. 돌아오는 토요일 1시 버스 정류장에서 그렇게 말하고는 집으로 뛰어와 버렸지. 그 아이가 고개를 끄덕였던가? 암튼 나올 거라 믿었어. 소년의 이야기. 그 아이가 나에게 바다에 가자고 제안했을 때 처음에는 당황스러웠어. 몸이 좋지 않다는 걸 알고 있었기 때문이야. 하지만 이상하게도 거절하고 싶지 않았어. 살고 싶다는 마음이 처음으로 생겼던 것 같아. 지금까지는 그냥 하루하루를 버텨내는 것만으로도 버거웠는데 그 아이를 만나고 나서는 내일이 기다려졌어. 토요일이 왔고 나는 약속 장소로 갔어. 그 아이는 이미 거기 서 있었어. 밝은 미소를 지으며 손을 흔들고 있었지. 와줬구나. 그 말 한마디에 내 마음이 이렇게 따뜻해질 줄 몰랐어. 소녀의 이야기. 그날 우리는 함께 바다에 갔어. 버스 안에서도 바닷가를 걸으면서도 많은 이야기를 나누지는 못했지만 서로의 마음이 느껴졌어. 노을이 물드는 바다를 바라보고 있는 그 아이의 옆모습을 보다가
나도 모르게 그만 그 아이 볼에 입을 맞춰버렸어. 얼굴은 빨개지고 나는 내 행동에 놀라 당황해서 고개를 떨구는데 그 아이의 푸 하는 웃음소리가 들렸어. 그 아이는 나를 보며 그렇게 웃어줬어. 언젠가부터 나는 그 아이의 그 웃음소리가 너무 좋았어. 집으로 돌아오는 버스 안에서 우린 처음 손도 잡았어. 그날 밤 나는 설렘에 잠을 이루지 못했지. 소년의 이야기. 그 아이가 내 볼에 입을 맞췄을 때 심장이 멈춘 것 같았어. 이런 기분은 처음이었거든. 심장이 맘대로 쿵쾅거려서 그 애에게 들킬까봐 난 애써 아무렇지 않은 척 해야 했어. 하지만 그날 밤부터 몸이 좋지 않았어. 그날 이후 며칠간 몸살이 심해져서 창가에 서서 그 애를 볼 수 없었고 다시 바다에 가자는 약속도 지킬 수 없었어. 멀리서 바라볼 수밖에 없던 내 마음은 그 아이의 개조차 닿지 못한 채 안타까움으로만 남았어. 나는 또 일기장을 꺼냈어. 처음 아프다는 걸 알게 된 순간 나는 그저 시간이 짧게 지나가길 바랐어. 엄마가 매일 밤 숨죽여 우시는 모습을 보며 내 병이 감기나 두통처럼 그렇게 나아지는 게 아니란 걸 알 수 있었지. 나는 그저 엄마가 조금만 덜 아프고 눈물로 보내는 날들이 짧기를 바랐어. 나는 하루하루 삶에서 멀어져 가면서도 괜찮다고 마음속으로 생각했어. 세상에 남은 일도 미련도 바라는 것도 없었고 그냥 그렇게 살아도 괜찮다고 생각했어. 그런데 그 아이가 내 삶에 들어왔어. 매일 집 앞을 지나가는 그 아이를 따라 내 시선이 자꾸 움직이고 그 애가 안 보이면 궁금했어. 그 아이를 만나고 처음으로 살고 싶다는 마음이 생겼고 이런 현실을 원망도 해보고 희망을 붙잡아 보고도 싶어졌어. 하지만 닿을 수 없는 바람인 걸 알아. 소녀의 이야기. 그 아이가 창가에 보이지 않는 날이 이어졌어. 걱정이 되면서도 그 애를 생각하는 마음이 깊어만 갔어. 제멋대로 말이야. 그 후 다시 창가에 나타난 그 아이에게 나는 서툴지만 내가 그린 그림을 선물했고 그 애는 좋아하는 책을 내게 건넸어. 나는 밤새 그 책을 읽으며 그 애가 느꼈을 감정과 마음을 상상했지. 함께 바다에 가기로 한 날이 다가왔지만 그 아이는 그곳에 나오지 않았어. 나는 약속 장소에서 한참을 기다렸지만 그 아이는 나타나지 않았고 집으로 돌아오는 길에 2층 집에 불이 꺼진 걸 보고 가슴이 철렁했어. 며칠, 또 며칠, 그 아이는 어디에도 보이지 않았고 나는 그저 다시 만날 날을 하염없이 기다렸어. 소년의 이야기. 점점 약해지는 몸으로는 더 이상 그 아이를 만날 수 없었어. 약속을 지키지 못한다는 게 이렇게 아플 줄 몰랐지. 입원과 퇴원을 반복하며 내 하루하루는 버려지고 있었어. 그러다 상태가 조금 나아지는 날은 일기를 썼어. 그 아이와 함께한 바다는 내 인생에서 가장 빛나고 아름다운 순간이었어. 그 아이와 함께한 그 2달이 내가 기억하는 가장 행복한 시간이었다는 걸 그 애는 알까? 고마워. 다시 살고 싶게 해줘서. 다시 볼 수 있을까? 함께 다시 그 바다에 가자고 약속했는데 지킬 수 있을까? 소녀의 이야기. 어느 토요일 아침, 방에서 그 아이가 준 책을 읽고 있는데 밖에서 소란스러운 소리가 들렸어. 창밖을 보니 2층 집에서 짐들이 나가고 있었고 골목엔 커다란 이사짐센터 차가 있었어. 나는 신발을 신을 새도 없이 밖으로 뛰어나갔어. 가슴이 쿵 하고 내려앉는 느낌이었어. 그때 그 아이 엄마가 나를 보더니 차에서 하늘색 작은 상자를 들고 나와 내게로 다가왔어. 이걸 내가 받았으면 좋겠다고 했어. 왜 갑자기 이사를 가시는 거예요? 그 아이는 안 보이는데 그 아이 엄마는 울음을 꾹꾹 참는 목소리로 말했어. 우리 애가, 그 애가 하늘로 가버렸어. 무섭고 외로웠을 그 아이에게 친구가 되어줘서 고마워. 마지막 순간에도 내 얘기를 했단다. 나는 가슴이 먹먹해지고 너무 놀라서 눈물도 나오지 않았어. 멍하니 그렇게 한참을 그 자리에 서 있었지. 정신을 차렸을 땐 골목엔 아무도 없었어. 그 아이가 남긴 상자를 들고 그 아이와 단 한 번 함께 갔던 바다로 갔어. 상자를 열어보니 책과 일기장이 들어있었어.
일기를 펼치고 있는 순간 그 아이의 목소리가 내 마음속에서 여전히 들리는 것만 같았어. (6월 15일) 오늘 골목에서 나를 보고 웃어준 그 아이를 또 봤다. 창문 너머로 바라본 그 아이의 밝은 모습이 자꾸만 생각난다. 이상하게도 그 아이를 보고 있으면 가슴이 따뜻해진다. 아파서 힘들 때도 그 아이 생각만 하면 조금은 견딜만해진다. 6월 22일 그 아이가 바다에 가자고 했다. 처음에는 몸이 아픈데 어떻게 가나 싶었지만 거절할 수 없었다. 그 아이의 환한 미소를 보니 나도 모르게 고개를 끄덕이고 있었다. 살면서 이렇게 설레본 적이 있었나? 6월 28일 바다에서의 그날이 자꾸 떠오른다. 노을이 지는 바다를 바라보는 그 아이의 옆모습이 너무 예뻤다. 그 아이가 내 볼에 살짝 입을 맞췄을 때 세상이 멈춘 것 같았다. 행복하다는 게 이런 기분인 걸까? 이렇게 조금만 더 살고 싶다는 생각이 들었다. 7월 5일 몸이 점점 안 좋아진다. 엄마는 울음을 참으려 하시지만 다 보인다. 그런데도 그 아이 생각만 하면 자꾸만 웃음이 난다. 그 아이가 그려준 그림을 벽에 붙여두고 매일 바라본다. 서툴지만 마음이 담긴 그림이 세상에서 가장 아름다워 보인다. 7월 12일 오늘은 창가에 나가지 못했다. 그 아이가 나를 찾았을까? 미안해. 약속도 지키지 못하고 그 아이와 함께한 시간들이 내 생에서 가장 빛나는 순간들이었다는 걸 그 아이는 알까? 7월 18일 이제 정말 시간이 얼마 남지 않은 것 같다. 그런데 이상하게 무섭지가 않다. 그 아이를 만나서 사랑이 뭔지 알게 됐고 누군가를 그리워하는 마음도 알게 됐으니까 고마워. 살고 싶은 이유를 만들어줘서. 너무 짧았지만 너와 함께한 그 순간들이 너무 소중해. 다시 만날 수 있을까? 그때는 아프지 않은 모습으로 그 애와 약속했던 그 바다에 다시 가고 싶다. 7월 23일 깨어있는 시간보다 잠을 자는 시간이 많아졌다. 엄마는 내 얼굴을 닦아주며 많이 우셨지? 이젠 그만 우셨으면 좋겠는데 너무 죄송해요. 오래오래 함께 있어주질 못해서 자꾸 이렇게 속상하게 해서요. 그 애가 내 소식을 알게 되면 조금만 슬퍼했으면 좋겠다. 아픈 모습 보이기 싫었으니까. 그 아이에겐 우리가 함께했던 그 반짝이던 바다처럼 기억되고 싶은데. 7월 28일 며칠 전부터 눈이 잘 안 보이는 것 같다. 시야가 흐릿해졌다. 한 번씩 숨이 많이 차고 그래. 그땐 조금 두렵기도 해. 괜찮은 줄 알았는데 오늘은 그 애가 더 많이 보고 싶다. 사진이라도 몇 장 찍어둘걸. 그 애는 내 생각을 할까? 난 매일 생각하는데 벌써 여름방학을 했겠구나. 7월 31일 이제 일기를 더 쓰지 못할 것 같아. 요즘은 앉아있기도 좀 힘들어졌거든. 계속 잠이 오네. 난 더 깨어있고 싶은데 그게 잘 안돼. 자꾸 생각나. 그날 그 바다, 그 노을, 그 아이 잊지 못하겠지. 고마웠어. 그날 내가 날 불러줘서 바다에 함께 가자고 먼저 말해줘서. 그리고 말야, 내가 널 많이 좋아해. 그래서 네가 슬픈 건 싫을 것 같아. 조금만 울고 다시 웃으며 잘 지내줘. 그리울 거야 아주 많이. 그럼 안녕. 나는 일기장을 가슴에 꼭 안고 소리내어 울었어. 목이 쉬도록 눈물이 말라 나오지 않을 때까지. 가슴 한가운데가 텅 비어버린 것 같았어. 왜 말해주지 않았어? 아픈 걸 알았다면, 시간이 얼마 남지 않은 걸 알았다면 나는 매일 그 아이 곁에 있어뒀을 텐데, 더 많이 웃어줬을 텐데, 더 많이 좋아한다고 말해줬을 텐데. 바닷바람이 불어왔지만 그 아이와 처음 함께했던 이곳을 떠날 수가 없었어. 그 아이의 웃음소리가, 그 아이가 나를 바라보던 그 따뜻한 눈빛이 아직도 여기 남아있는 것 같아서 보고 싶어. 파도 소리가 내 목소리를 삼켜버렸지만 그 아이에게는 들렸을까? 그 아이와 함께했던 2달, 그 짧은 시간이 내겐 너무 소중하니까. 가장 빛나고 가장 아름다운 시간이었으니까. 이제 그 애가 떠나간 이 바다를 나는 살면서
얼마나 많이 떠올리고 아파하게 될까. 해가 지고 있었어. 그날처럼, 그 아이와 마지막으로 함께 봤던 그 노을처럼. 우리 꼭 다시 만나자. 아프지 않은 모습으로. 17에 만난 내 첫사랑이었다. 에필로그. 여러분도 기억하시나요? 17의 여름을. 그의 여름은 참 특별했죠. 어떤 이에겐 평생처럼 길게 느껴졌고, 어떤 이에겐 꿈처럼 짧게 스쳐갔을 그 시간들 말이에요. 창가의 소년과 골목의 소녀. 이 두 아이는 서로의 전부가 되었습니다. 소년에게 소녀는 다시 살고 싶게 만든 이유였고, 소녀에게 소녀는 사랑이라는 이름 그 자체였죠. 버스에서 처음 맞잡은 손, 석양을 바라보며 살짝 닿은 입술, 아무 말 없이도 충분했던 그 시간들, 그것만으로도 완벽했던 순간들이었습니다. 소녀는 끝까지 웃었어요. 아프다는 말 대신 고맙다는 말을 남기고 떠났습니다. 소녀는 모든 걸 너무 늦게 알았죠. 그래서 더 많이, 더 오래 울었을 거예요. 하지만 그들의 이야기는 여기서 끝나지 않습니다. 소년의 사랑은 소녀의 마음속 깊은 곳에 뿌리를 내렸고, 소녀의 눈물은 가슴속에 더욱 깊게 남을 테니까요. 첫사랑이란 사랑하는 법을 처음 배우는 것이었습니다. 그리고 이별이란 누군가를 더 깊이 그리워하는 법을 아는 것이었죠. 바다는 모든 걸 기억합니다. 두 아이가 걸었던 모래 위의 발자국을, 파도 소리에 묻힌 작은 속삭임들을, 그리고 영원히 17으로 남은 그 마음까지. 지금도 파도가 밀려옵니다. 그 소리 속에는 그들의 이름이 있어요. 첫사랑, 그리고 영원한 이별이 있습니다. 다음 이야기가 기대되신다면 구독과 좋아요, 알람 설정 부탁드립니다. 감사합니다. 아침 햇살 속에 숨겨진 우리의 작은 비밀들, 고요한 바람이 스치며 속삭이는 꿈의 흔적. 어느새 시간은 흐르고 우린 그저 바라보았지. 그때의 나, 그때의 너, 말하지 못한 마음들, 첫사랑의 떨림 속에 남겨진 소중한 기억. 눈부신 여름날의 그림자, 손끝에 닿은 그 설렘, 수줍게 머뭇거리던 그 말들, 그날의 우리. 그때의 나, 그때의 너, 말하지 못한 마음들, 첫사랑의 떨림 속에 남겨진 소중한 기억. 별빛 아래 서로